చిన్నారుల్లో గురక పెట్టడం అనేది ఓ అసాధారణమైన లక్షణం. ఎక్కువగా పెద్దవారిలోనే కనిపిస్తుంటుంది. చిన్నారులు రాత్రివేళ గురక పెట్టడమే జరిగితే వారిలో అడినాయిడల్ హైపర్ట్రోఫీ అనే ఓ సమస్య ఉండే అవకాశం ఉంది. అసలింతకీ అడినాయిడల్ హైపోట్రోఫీ అంటే ఏంటి? టాన్సిల్స్ లాగే అడినాయిడల్ అనే గ్రంథులు మన వాయునాళానికి కాపలా కాస్తూ ఆ టాన్సిల్స్ వెనకే ఉంటాయి. కొంతమంది చిన్నారుల్లో అవి కాస్త పెద్దవిగా మారొచ్చు. ఇవి గాలి మార్గాన్ని మూసేయొచ్చు. ముఖ్యంగా రాత్రివేళల్లో చిన్నారి నోరు తెరుచుకొని ఊపిరి తీసుకోవలసి రావచ్చు. అది అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా సిండ్రోమ్ అనే పరిస్థితికి దారితీయొచ్చు. అలాగే మీ చిన్నారి రాత్రివేళ గుర్రు పెడుతుంటే ఇది చిన్నారి ఎదుగుదల, వికాసం మీద ప్రభావాన్ని చూపించొచ్చు. అతని ముఖం ఆకారాన్ని కూడా మార్చొచ్చు. స్కూల్లో సరిగ్గా చదవకపోవడానికి కారణం కావచ్చు. కాబట్టి దయచేసి వైద్య సహాయాన్ని అందుకొని మీ చిన్నారికి చికిత్స చేయించండి.